ও না তে বেটি আর্জেন্টিনা আর বেটা অইলো ব্রাজিল। বেটায় বেটিরে কইছে, কয়, "যদি ব্রাজিল ফেল করে, তে তোরে তালাক দিলিমু।" চিন্তা করছইন নি, কত বড় অসভ্য অইলে এই কামটা করতে পারে? চিন্তা করছইন নি? কত বড় অসভ্য অইলে এই কথাটা তার মুখ দিয়া বের করতে পারে? খেলা দেখা জায়েজ না নাজায়েজ, ইটা পরের কথা। এই মাসলা মুফতিয়ানে কেরামগণ দিবেন, আমাদের কাছে লিখিত ফতুয়া চাইলে আমরা লিখিত দিব, ইটা পরের কথা। এ যে কইলো, "এবার যদি ব্রাজিল ফেল করে, তে তোরে একবারে তিন তালাক দিমু", এ মাইনষর কাতারো? এ আস্তা একটা অসভ্য, অসভ্য। বলেন ঠিক না বেঠিক? আস্তা একটা অসভ্য। বাদে তো ব্রাজিল গুল্লা খাইছে, আইয়া বেটায় দিছে বেটিরে তিনটা। অখন বেটি জিগায়, "আমার তালাক অইবো নি?" মুখ দি কইছে যে অইবো নি। মুখ দি কইলে যদি অয় না, মুখ দি কইলে যদি অয় না, তে মুখ দি মাতলেও তো অইতো নায়, মুখ দি খাইলেও অইতো নায়। অখন মুখ বন্ধ করিয়া অইন্য রাস্তায় খাও। বুঝছইন না? মুখ দিয়া কইলে যদি অয়, তালাক অয় না, তে মুখ দিয়া খাইলেও তো খানি অইতো না, তলর রাস্তা দিয়া খাও। ইটা বন্ধ করো। ইটা কি করো? ইটা বন্ধ করো। সম্মানিত হাজিরিন, এই যে একটা তামশা শুরু অইছে, মুসলমানের বাচ্চারা যে খেলা লইয়া এত দিওয়ানা অইলো, ইটা কি? ইটা এমন একটা খেলা, আমার একটা রুচি কই আর কি, আত দি ধরলে পাপ অয়, মাথাত দিলে বুলে বেটা অয়। ফুটবল আত দি ধরলে পাপ অয় না নি খেলা? আত দি ধরলে কয় হ্যান্ডবল। ফুটবলে হাত লাগলে বেয়াদবি অয়, এর লাগি তো এবারে টাইম কিতা মারে, হ্যান্ডবল অইলে এমনে ধরি একটা কিক মারে না নি? মিয়ে তো তা বুঝিও না ভাই, খেলা সম্বন্ধে বুঝি না, তবে ইটা বুঝি। চলন্ত অবস্থায় যদি কোনো খেলোয়াড়ের হাতের মধ্যে বল লেগে যায়, তো ইটার নাম বুলে হ্যান্ডবল। যে হ্যান্ডবল অই গেলে ব্রেক, যেখানে হ্যান্ডবল অইছে, এখানে বল থাকবো, আর যে ছইছে তার প্রতিপক্ষে উল্টা দিকে একটা লাত মারবো। এটাই তো তার কাফফারা না নি? কথা কয় না রে ভাই, এরা কথা না কইলে অইতো নায়। এটাই অইলো হ্যান্ডবল অইবার কাফফারা। তো যেই বল হাতে লাগলে কাফফারা দিতে হয়, মানে হে বলের জরিমানা দিতে হয়, এই বল হেড দিয়া, মাথা দিয়া কেমনে লয়? আত দি ছুইলে গুনা অয়, মাথাত লইলে বুলে বেটা অয়। চিন্তা করছইন নি, ইটা কত বড় অপসংস্কৃতি। এরপরে বল একটা উষ্টাইয়া উষ্টাইয়া লইয়া গেল, দুই বাটর চিপা দিয়া ঢুকাইলে, ইটার নাম গোল অইলো। কিতা অইলো ইটা? ইটা কিতা যে অইলো আমি বুঝলাম না। ইটা বলে ঠা মাইলো আর বাদে ধরিয়া আনলো, ইটা কিতা অইলো? ইটা কি পেটর ভুক মরলো বা কি অইলো ইটা? ইটা আমার কথা আর কি, আমার রুচির কথা আপনাদের শুনাইলাম। সম্মানিত হাজিরিন, এইগুলা করতে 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 কত ছেলেদের, কত মেয়েদের নমাজ গেছে, গেছে নি? কত মানুষের বন্দেগি নষ্ট অইছে, অইছে নি? এরপরে কি অইছে? টাকা নষ্ট অইছে, বেটায় বেটিরে তালাক দিছে। এখানেই শেষ নায়, ব্রাজিল উষ্টা খাইয়া পড়ি যাওয়ার কারণে ব্রাজিলের অনেক আশিকরা বিষ খাইয়া মরি গেছে। নাউজুবিল্লাহ মিন জালিক। এদিন মোবাইলে দিছি, আর্জেন্টিনা আর ব্রাজিলে কুস্তি লাগিয়া ব্রাজিল গুতা খাইছে তো, আর ব্রাজিলর পার্টিয়ে ইট ছইতে না পাইয়া ইটা কুচাইছিল, চাক্কু দি ফার মারি দিছে। তা চাক্কু দিয়া ফার মারছে, মারা গেছে। বিষ খাইয়া মারা গেল, যেটা আত্মহত্যা করলো। আত্মহত্যা করা, নিজে নিজে মারা যাওয়া যে কত বড় পাপ, হাদিস শরীফের মধ্যে আছে। হযরত রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, "মান কাতালা নাফসাহু বিসাম্মিন ফাসাম্মুহু ফি ইয়াদিহি।"